హలో మై డియర్ యూట్యూబ్ ఫ్రెండ్స్ అండ్ ఫ్యామిలీ మెంబర్స్, వెల్కమ్ టు మై ఛానల్. ఈ మధ్య అందరికి వైరల్ ఫీవర్ వస్తున్నాయి కదా. ఇంట్లో ఒక్కరికి వస్తే చాలు మిగతా వాళ్ళకి కూడా వస్తుంది. మా ఇంట్లో అయితే ఫస్ట్ మా బాబుకి వచ్చింది, తర్వాత నాకు, మా హస్బెండ్ కి కూడా వచ్చింది. ఇంకా రోజు వర్షం పడడం వల్ల ఈ చల్లదనానికి ఇంకా ఎక్కువైతుంది. అయితే నాకు ఫీవర్ వచ్చినప్పుడు లేదా కోల్డ్ కాఫ్ అయిన ప్రతిసారి నేను ఈ రెమెడీస్ అయితే కంపల్సరీగా చేసుకుని తాగుతాను. ఇంకా మా బాబుకి కూడా ఈ రెమెడీస్ చేసి తాగిస్తాను. కాకపోతే నేను తాగే అంత స్ట్రాంగ్ గా కాకుండా కొంచెం లైట్ గా చేసి తాగిస్తాను. ఇలా మనం తాగే నీటిలో లేదా పాలలో తులసి ఆకులు, పసుపు, అల్లం, ఇంకా ఒక్క లవంగం లేదా దాల్చిన చెక్క లేదా ఇలాచి వీటిని వేసి మరిగించి తాగడం వల్ల వీటిలో ఉండే యాంటీ ఆక్సిడెంట్స్, యాంటీ బ్యాక్టీరియల్, యాంటీ ఇన్ఫ్లమేటరీ, ఇంకా యాంటీ వైరల్ ప్రాపర్టీస్ అనేవి మన బాడీలో ఉన్న వైరల్ ఇన్ఫెక్షన్ ని తగ్గించి దగ్గు, జలుబు నుండి మంచి ఉపశమనాన్ని కలిగిస్తాయి. దీన్ని సంవత్సరం పైబడిన పిల్లల దగ్గర నుంచి ఎవరైనా తాగొచ్చు. కడుపుతో ఉన్న వారికి ఈ రెమెడీ చాలా బాగా హెల్ప్ అవుతుంది. హాస్పిటల్ కి వెళ్లేంత సీరియస్ కండిషన్ కి తీసుకెళ్లకుండా కొంచెం సిమ్టమ్ కనిపించగానే ఇలాంటి చిన్న చిన్న హోమ్ రెమెడీస్ ట్రై చేసి తగ్గించుకుంటే చాలా మంచిది. ఇంకా ఎక్స్ట్రా మెడిసిన్స్ ఏమి వాడాల్సిన అవసరం ఉండదు. లోపల బేబీ కూడా హెల్తీగా ఉంటుంది. థ్యాంక్ యూ ఫర్ వాచింగ్ మై వీడియో.